আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ দামোদৰ দাস মোদীৰ 74 সংখ্যক উপজা দিন। আজি দেশজুৰি বিজেপিয়ে উৎসাহ উদ্দীপনাৰে উদযাপন কৰিছে প্ৰধানমন্ত্ৰী মোদীৰ উপজা দিন। লক্ষণীয়ভাৱে মোদীৰ উপজা দিনৰ দিনাই মোদীৰ তৃতীয়টো কাৰ্যকালৰ 100 দিন সম্পূৰ্ণ হৈছে। প্ৰধানমন্ত্ৰীগৰাকীৰ 74 সংখ্যক উপজা দিনটোত আৰম্ভ হৈছে সেৱা পখৱাৰা অভিযান। এই সেৱা পখৱাৰা অভিযানত দোকানসমূহত গ্ৰাহকসকলৰ বাবে বিশেষ ৰেহাই দিয়াৰ লগতে অন্যান্য প্ৰশংসকসকলে তেওঁৰ জন্মদিন বিভিন্ন ধৰণে উদযাপন কৰিছে। উৰিষ্যাত প্ৰধানমন্ত্ৰী মোদীয়ে আজি সুভদ্ৰা যোজনাকে ধৰি কেইবাখনো জনকল্যাণমূলক আঁচনিৰ উদ্বোধন কৰিব। গৰকানাত 26 লাখ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ মুকলি কৰিব। ইয়াৰ পাছতে গৰকানা অঞ্চলটোত থকা বস্তিত PMAY-ৰ হিতাধিকাৰীৰ সৈতে প্ৰধানমন্ত্ৰী মোদীয়ে মত বিনিময় কৰিব। বিয়লিলৈ জনতা ময়দানত প্ৰধানমন্ত্ৰী মোদীয়ে সুভদ্ৰা যোজনা উদ্বোধন কৰাৰ লগতে বহুকেইটা আন্তঃগাঁথনি প্ৰকল্প উন্মোচন কৰিব। প্ৰধানমন্ত্ৰী মোদীৰ ভুৱনেশ্বৰ ভ্ৰমণৰ সময়ছোৱাত নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি বিমানবন্দৰৰ পৰা জনতা ময়দান আৰু গৰকানালৈ যোৱা পথসমূহত প্ৰশাসনে নো ফ্লাইং জ'ন হিচাপে ঘোষণা কৰিছে। আজ প্ৰধানমন্ত্ৰী মোদী জী কা জন্মদিন হে। পুৰে দেশ মে কই সংস্থায়ে জন্মদিন কো সেৱা পখৱাৰে কে নাম সে মনানে কা নিৰ্ণয় কিয়া হে, জো হৰ সাল কলতে হে। 17 সেপ্টেম্বৰ সে 2 অক্টোবৰ এই 15 দিন দেশ ভর কে সবই জরুরতমন্দ লোগো কি সেবা মে হমারে জেসে কই কার্যকর্তা ইসকো লগায়েঙ্গে। প্রধানমন্ত্রী জি এক ছোটে সে গাঁও কে গরিব পরিবার মে জন্ম লেকর দুনিয়া কে সবসে বড়ে লোকতন্ত্র কে প্রধানমন্ত্রী বনে। न केवल प्रधानमंत्री बने, 10 साल में दुनिया भर से 15 अलग अलग राष्ट्रों ने इनको अपना सर्वोच्च पुरस्कार देकर न केवल प्रधानमंत्री जी हमारे देश का गौरव बढ़ाया है। आज देश की 140 करोड़ की जनता बहुत मन के साथ इनके दीर्घायुष के लिए प्रभु प्रार्थना कर रही है। मैं और अश्विनी जी भी वो प्रभु प्रार्थना के साथ अपने आप को संबद्ध करते हैं। मगर आज मैं बहुत फक्र के साथ कह सकता हूं कि भारत पूरी दुनिया में उत्पादन का सबसे चहेता केंद्र बन चुका है और ये वास्तविकता है। हमारी डिजिटल इंडिया की योजना को दुनिया के कई देश समझना भी चाहते हैं, स्वीकारना भी चाहते हैं और उसको अपने विकास का आधार भी बनाना चाहते हैं। इकोनॉमी के 13 पैरामीटर्स में चाहे बैंकिंग हो, चाहे मुद्रास्फीति हो, चाहे विकास दर हो, हर पैरामीटर में हमने डिसिप्लिन लाई है और प्रगति भी की है। अंतरिक्ष के क्षेत्र में आज सभी लोग भारत को, भारत का अंतरिक्ष के क्षेत्र में भविष्य उज्जवल है इसको एक्नोलेज करते। 10 वर्ष में आजादी के बाद पहली बार दुनिया ने रीढ़ की हड्डी वाली विदेश नीति को देखने का मौका मिला है। भारत की विदेश नीति में मेरे जैसे कई लोगों को रीढ़ की हड्डी दिखाई नहीं पड़ती थी, अब भारत की विदेश नीति में रीढ़ की हड्डी दिखाई पड़ती है। 10 साल में देश के 60 करोड़ गरीबों को एक ही 10 साल में घर, शौचालय, गैस, पीने का पानी, बिजली, 5 किलो मूत अनाज और 5 लाख तक की स्वास्थ्य की सुविधाएं देने का काम नरेंद्र मोदी जी ने किया है। और हम ये लक्ष्य लेकर चले हैं कि अगली बार जब चुनाव में जाएंगे इस देश में कोई व्यक्ति घर बगर का नहीं। ইফালে আজি দেশৰ অন্য প্ৰান্তৰ লগতে ত্ৰিপুৰাৰ আগৰতলাতো বিজেপিয়ে উৎসাহ উদ্দীপনাৰে উদযাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীৰ উপজা দিন। আগৰতলাৰ বটলা শিৱ মন্দিৰৰ সন্মুখত স্বচ্ছ ভাৰত অভিযানৰ জৰিয়তে ত্ৰিপুৰা প্ৰদেশ মহিলা মৰ্চাই প্ৰধানমন্ত্ৰীগৰাকীৰ জন্মদিন উদযাপন কৰে। স্বচ্ছ ভাৰত অভিযানৰ সময়ত 10 গৰাকী মহিলা অনাময় কৰ্মীক সম্বৰ্ধনা জনোৱা হয়। স্বচ্ছ ভারত অভিযান, যে স্বচ্ছ ভারত অভিযানটা ওনাকে, এটা কিন্তু ওনার একটা ব্রেইন, একটা আইডিয়া বা একটা ভিশন, যে পুরো ভারতবর্ষকে একটা স্বচ্ছতার নিরিখে আনবে, গঙ্গা থেকে শুরু করে প্রত্যেকটা জায়গা। তো আজকে ওনার জন্মদিনে আমরা এই সিদ্ধান্তই নিলাম যে ত্রিপুরা প্রদেশ মহিলা মোর্চা থেকে ওনার
আমার এই জন্মদিনে এই ওনার প্রতি আমরা সমর্পিত করলাম আজকের এই স্বচ্ছতা অভিযান, যেটা আমরা করেছি বটতলাস্থিত ত্রিপুরা রাজ্যের আগরতলা বটতলাস্থিত শিব মন্দিরের মধ্যে। সেখানে আমরা সবাই একত্রিত হয়েছি, এখানে ওয়ার্ডের কর্পোরেটর থেকে মহিলা মোর্চার সব নেতৃত্বরা আছেন এবং সবার সহযোগে আজকের এই দিনটিকে আমরা সুন্দরভাবে ওনার প্রতি নিবেদন করলাম।